จ๊ะเอ๋ เฮ็ดอิหยัง ตะ สบายดีป้าลุงเด้อ สบายดีป้าลุง คุณตาคุณยาย พ่อตู้แม่ตู้ สบายดีเด้อ สบายดีงามๆ เออ สิเมือบ่นั่นน่ะ อยากเมือล่ะบ่ หึ มาห้ามเซาละ บ่ลูก เมือบ่ เซาเด้อ เซาไวๆเด้อ ข้อยอยากเมือเด้อ ให้อยากขึ้นรถพี่น้องเอ้ย ยั่วแนวใดก็บ่อยู่ มีแต่อยากขึ้นรถอย่างเดียว ก็เลยเอาอัน อุ้มขึ้นมานั่งไว้ ใส่อันแนวล็อกไว้ อยู่บัดนี้ อยู่บ่มีให้ นั่งอยู่นี่แล้ว ไผสิดูอุ้มเนาะ อุ้มคนบักใหญ่เลาะอ้อมโรงหมออยู่ คือสิมักแฮงนะ มีบุญกับรถนี่นะ คันบ่มีรถสิเฮ็ดจั่งใดลูก บ่ คันบ่มีรถน่ะสิเฮ็ดจั่งใด เจ้าสินั่งอิหยัง นั่งล้อบ่แม่สิยุ หึ ไปบ่นั่งล้อแม่สิยุ ต่อปาก ไปบ่นั่งล้อเขียวบ่ อยู่เฮือนน่ะ แม่สิยุล้อเนาะ เว้าแล้วหาว เว้าแล้วมาหาวใส่ อยากนอนบ่ หึ บังอ้ายอยากนอนบ่ลูก มักรถหลายแล้วก็ปาให้นั่งอยู่รถนี่แหละ สงสารเบาแฮงไปนำ เมื่อยอุ้ม ได้เจาะเข็มใหม่พี่น้องเอ้ย ได้เจาะข้างใหม่มาก่อน เมื่อวานได้เจาะข้างนี้ได้ 3 คืน 4 คืน ได้ 3 คืนนี่แหละ 3 คืน 4 คืน มันบวมก็เลยมาเจาะข้างนี้บัดนี้ เข็มบวม เพราะว่าเจาะอยู่ตีนก็ดิ้นไปดิ้นมา ไปเจาะใหม่อีก เจ็บไปอีก เธอก็ได้ หายจังเขา จักมื้อใดสิได้เมือเด้ อยากเมือเด้ มีบุญเอ้ย หายไวๆเถิน บักหล้าเซาไวๆเถินลูก อีแม่อยากเมือเด้ คิดฮอดเฮือนเด้ คิดฮอดแม่ใหญ่พ่อใหญ่เด้ คิดฮอดขนมเด้ อยากเมือแพ็คขนมเด้เนาะ เด้อ เซาไวๆเด้อ บังอ้ายเด้อ จั่งเมือเด้อ อ้ายก็นั่งรถเมือเนาะ มักอยู่ดอกนั่งรถนี่ บ่ให้ดอก อยากขี่รถ บ่อ้าย อ้ายอยากขี่รถ หึ ถืกใจบักหล้า ขับเด้อลูก มาหำใหญ่ไว้มาขับรถเด้อ ขับรถพาอีแม่ไปขายของเด้อ พาไปซื้อขนมมาขายเด้อ ใหญ่แล้วก็ขับรถบึนๆเด้อ พาแม่ไปซื้อขนมมาขายเนาะ บังอ้ายผู้มักรถน่ะเนาะ เว้าผัดต่อปาก อยากน้ำบ่ลูก กินบ่น้ำ อ้ายอยากอยู่น้ำนะ แมงวันแล้วสิเข้าไปอยู่นำค่ะ ค่ำมาก็ยุงแล้วสิเข้าไปอยู่นำ เอาหาวอีกแล้ว โอ้ยอยากนอน หาวอีกแล้ว หาวอีกแล้ว ใครแต่บ่แดดแฮงมื้อนี้พี่น้อง มื้อวานกับมื้อซืนนี่แดด แดด แดดแจ้แดดแจ้ง มื้อนี้นะเที่ยวครึ้มเที่ยวแดด มื้อนี้นั่น ไผก็เมือปาเมิดอยู่ในห้อง อันนะ หมู่ข้างห้องนะเมือเมิด เจ็ดห้อง เหลือแต่เพิ่นผู้เดียว เฒ่ามีบุญ โอ้ย เจ้าคืออยู่เฮิงแท้ลูก เจ้าสิเอาอยู่เอาที่หนึ่งบ่ บ่ เจ้าสิเอาที่หนึ่งบ่ บ่ รุ่นนี้นะเจ้าสิอยู่เอาที่หนึ่งบ่ลูก จั่งบ่เมือหา แน่เข้านะเมือมันแหละ ติดรถถือถัดถือถัด เมื่อวานนี้รถหลายหลาย จอดสองข้างนี่เต็ม จอดสองข้างนี่เต็มพี่น้องเอ้ย มันมีเจ็ดห้อง อันนี้มันสิเป็นตึกพระสงฆ์ เพิ่นสิเฮ็ดให้ตึกพระสงฆ์อยู่ มันสิมีห้องแอร์ห้องหนึ่ง แต่ถ้ามีกรณีฉุกเฉิน มีพระสงฆ์มากลางคืนก็แม่นได้ย้ายกลางคืน เพราะว่าตัวที่มีห้องแอร์ค่ะ ถ้าอันมีพระสงฆ์มากลางคืนก็ต้องแม่นได้ย้ายออก ถึงเจ้าสิเช่าก็ตาม ห้องอื่นก็คือว่าอยู่ได้ปกติ มันก็มีหลายราคาเนาะ มันก็มี 200,000 แสนปลาย มีเจ็ดห้อง ห้องที่สอง น้องใบบุญอยู่ห้องเบอร์ 7 นี่พี่น้อง ห้องอื่นน่ะเมือเมิด เมื่อคืนนี้เขาก็ปูสาดนอนอยู่แถวนี้เต็มอยู่ ปูสาดนอน มันบ่มีหม่องนอนเด้ ห้องมันก็แคบเนาะ บัดนี้เมือหมดแล้ว เหลือแต่ท้าวมีบุญ ท้าวมีบุญอยู่เอาที่หนึ่งเลย อยากได้ที่หนึ่งรอบนี้ ค่ำมาก็จะบ่ค่อยมีปานใด เมื่อวานก่อน มื้อสองมื้อก่อนน่ะ ป๊าด คนไข้เต็ม ห้องรวมทั้งพุ้นก็เต็ม จนอยู่บ่ เป็นแนวใด อยากเมือบ่ หรืออยากขี่รถ หรืออยากนั่งรถ โอ้ย หายใจใหญ่ใช่ อยากนอนแล้วนี่เนาะ เห็นหาวเบิ่งหั้นสองสามเทื่อ ใส่ละผู้ขอเงินนี่ไปใส่ละ แฮงไห้แฮงมาน ผู้ขอเงินน่ะก็ได้ ย่างไปทางใดล่ะ แฮงอันไห้เทื่อนึงมาขอเลย ไผสิมีเงินให้เนาะ มีบุญยังบ่รอดแล้วเนาะ เนาะลุงเนาะ อ้ายเอ้ย อ้ายหิวน้ำบ่ อ้ายหิวน้ำหรือหิวข้าว นมบ่กินพี่น้องเอ้ย เลยจ่อย บ่สำบายยามใดจ่อยยามนั้น เพราะว่าเพิ่นน่ะออกนมเอง ออกนมเองมาหลายเดือนแล้วแหละ แล้วก็บ่กิน เอาใส่เต้าให้ดูดก็บ่ดูด เอาอันนมงัวรสหวานให้กินก็บ่เอา เอารสจืดให้กินก็บ่เอา คันสิเปลี่ยนนมก็ นมอันอื่นมันก็เป็นนมบักถั่วเหลืองเนาะ คือนมแลคตาซอยนี่ก็กินบ่ได้ เพิ่นผิด เพิ่นผิดต่อโรคเพิ่น เพิ่นแพ้ถั่ว เลยปล่อย ป้อนแต่ข้าว กินข้าวน่ะกินดุ ว่าแต่ป้อนเพิ่นก็กินดอก คันเพิ่นบ่สำบาย คันเพิ่นอยู่ดีมีแฮงเพิ่นกินข้าว ป้อนแล้วก็กิน ป้อนแล้วก็กิน นี่ก็เริ่มกินข้าวแล้ว กินก็กินข้าวหยำพี่น้องเอ้ย ข้าวหุงก็บ่ปานใด หยำซี้นแห้ง คันบ่หยำเพิ่น เพิ่นหยำเองบ่เป็น พอลุบๆ ลับๆ แล้วก็กลืน อยากนอน หาว ฮึกๆๆๆ หากสิปะให้เพิ่นบ่ไหวแฮงพู้นแหละ จั่งสิเอาเพิ่น ตอนนี้เพิ่นยังไหวอยู่ เอาจนแบบว่าบ่ไหวแล้ว มืนตาบ่ขึ้นแล้ว อีแม่เอ้ย อยากนอน จั่งสิเอาไปนอน ตอนนี้เพิ่นยังไหวอยู่ พอแอบบ่แอบ เออลิงก็บ่สนใจเด้ เออลิงก็เล่นโทรศัพท์ เขาก็บ่สนใจเพิ่น แล้วเพิ่นมีแต่ไห้เนาะ หงุดหงิดแล้วเขาก็ได้เมื่อย ไผสิดุ เปลี่ยนกันอุ้ม โซเฟอร์ ไปเมือ ขึ้นรถ ไปเมือ โซเฟอร์ ไปโซเฟอร์ ขับรถเมือปะเฮา ลักหมอเมือปะ บ่ต้องถามหมออนุญาต ลักเมือปะ พอดีหมอฮ้าย มารอบหน้าหมอฮ้าย หมอบ่เบิ่งแล้วแหละ อยากนอนบ่ลูก หึ อ้ายอยากนอนบ่ อ้ายอยากนอนบ่ มื้อนี้ก็สิ อาการไอเพิ่นก็สิไข้ๆ แน่ล่ะพี่น้อง ไอบ่ถี่ปานใด เมื่อวานนี้ยังไอแห้งอยู่ ไอแห้ง ไอกระทุ้งกระทุ้งกระทุ้ง ไอแล้วก็เมื่อย มื้อนี้บ่ไอปานใด น้ำมูกก็อยากก้ำๆ หูดังอยู่ เนาะ เนาะอ้ายเนาะ เอ้ย แนวใดก็อยากนอน แนวใดก็อยากนอน อีแม่เอ้ย ข้อยอยากนอน ข้อยบ่ไหวแล้ว อ่ะ ฮาว ข้อยอยากนอนนะ แม่สิเอาไปนอนนี่ ฮาว นอนช่วงค่ำช่วงบ่ายนี่ก็พอดีแดดเด้นี่นะ แดดส่องอัน เพราะว่าอยู่ห้องสุดท้ายแล้วแดดถืก แดดส่องแล้วอยากแหม ห้องพัดลมบัดนี้ นอนก็อยากยาก หากไคแต่ว่าก็สิค่ำๆ มาแล้วลมพี่น้อง เขาว่าแม่น้ำของขึ้นลม หัวลมสิออกแล้วแหละ ค่ำมาแล้วก็ลมเย็นโวยโวย พอนอนหลับ น้อยเนาะ ยิ้มแป้น กำลังสิไปโรงเรียนพี่น้อง กำลังแต่งตัวสิไปโรงเรียน กินโจ๊ก แล้วน้องก็อยากนำมาป้อนน้องมัน อีหล่าก็กินนำลูก แล้วก็ซุบใส่น้ำ แล้วก็ป้อนน้องนำ ซุบใส่ น้องก็อยากนะ ตื่นมาก็หิวข้าวโลด ได้มีบุญก็ได้ กินข้าวแซ่บ ตื่นมา 6 โมง 7 โมงก็หิวโลด แม่นบ่ กินโจ๊กกับเอื้อยแหละ กินโจ๊กบ่ เอ้ย ยิ้ม เขิน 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 นี่ เห็นแม่กินแล้วก็อยากกิน มัม บ่คิดเลย เอ้ย เขิน เอ้ย เขินกล้อง เขินกล้อง เอ้ย แต่สิได้เมือไวแท้นี่นะ เมือบ่ เมือบ่มื้อนี้ เมือบ่ เมือบ่ อ่ะ กินลูก อีหล่าเด้อ สูดกิน สูดกินให้มันอิ่ม จักหน่อยจั่งไปโรงเรียน จักหน่อยสวยเด้นี่ 7 โมงกว่า สูดกิน อย่าให้มันเหี่ยใส่เสื้อเด้อ ป้อนน้องนะ แซ่บ อุ้ย ไห้ ไห้อยากกินนำเอื้อย เห็นเอื้อยกิน มัม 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 มา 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 เอื้อยสูดบัดนี้ เอื้อยสูดกินบัดนี้ เอื้อยกินบัดนี้ เอื้อยกิน สูดเด้อ ให้มันอิ่ม สูด สูด สูดให้มันอิ่ม โอ้ย เขิน แซ่บบ่ลูก มีความสุขบ่เอื้อยป้อนนะ เออ เออ มีความสุขบ่เอื้อยป้อนนะ ถามขี้ร้ายเอ้ย ป้อนน้องมัน ป้อนน้อง เออ มีความสุข อ่ะ ป้อนน้อง มา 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 เอาน้องมา เซาไวๆ เด้อ เซาเด้อมื้อนี้เด้อ มื้อเอื้อยป้อนอยู่เฮือนเด้อ เซาเด้อ โอ้ย เอ้ย ยิ้ม บ่จักขี้มูก บ่จักอิหยังนะ เต็มไปเบิด เอาน้องไปเช็ดตัวเด้อ สิเมือบ่ เมือนำอยู่ สิเมือนำอยู่ อุ้ย ยิ้มบ่ เออ โอ้ย ยิ้มเว้ย อารมณ์ดีแท้มื้อนี้นะ บ่ มาอ้ายคืออารมณ์ดีแท้ ไม่ อ้ายคืออารมณ์ดีแท้น้อง ไอ้ลิงสิกินเบิดปลาแล้วนะ ไอ้ลิงสิกินเบิดปลาน้องแล้วนะ เออ จะไหนก็ได้